ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាករេថ្នាក់កម្រិត3របស់យើងថ្ងៃនេះដែរយើងចូលដល់មេរៀនទី12 10 e กว่าមែនតើអ្នកនាងដែរយើងនឹងសិក្សាអំពីឈុនធុងញងចលឈុនធុងយើងប្រែថាប្រពៃនេះមែនហើយញងចលយើងប្រែថាពិធីបុណ្យអញ្ចឹងពិធីបុណ្យប្រពៃនេះអញ្ចឹងដូចខ្មែរយើងបុណ្យចូលឆ្នាំបុណ្យភ្ជុំបិណ្ឌអញ្ចឹងអាហ្នឹងឈុនធុងញងចលមែនទេហើយយើងមើលនេះគឺសម្លៀកបំពាក់ហាន់មុខដែលជាសម្លៀកបំពាក់ប្រពៃណីរបស់កូរ៉េផងដែរហើយយើងមកមើលហាក់ស៊ឺមុខភ្ជោរបស់យើងយើងសិក្សាអំពីញងចលភុងស៊ឺបពាក្យថាភុងស៊ឺបយើងប្រែថាទំនៀមទម្លាប់មែនទេអញ្ចឹងវាញងចលញ៉ាំពិធីបន់មានទំនៀមទម្លាប់នៃពិធីបន់អញ្ចឹងពិធីបន់ដូចជានៅកូរ៉េឈូសោកឬក៏សលណាគេពាក់ហាន់បុកនៅខ្មែរយើងពាក់ហូលផាមួងអញ្ចឹងអាហ្នឹងគេហៅភុងស៊ឺបមានទំនៀមទំលាប់ពីបុរាណរបស់យើងចំពោះមុនប៉បយើងនឹងសិក្សាអំពីទម្រង់អអអដូនិងទម្រង់កែថេតាដែលយើងនឹងសិក្សានឹងក្រោយជាមួយគ្នាហើយចំពោះហ្វាដុងញងចលភុងស៊ឺបអ៊ីយ៉ាគីអាគីមែនទេយើងនឹងសិក្សាអំពីការនិយាយអំពីទំនៀមទម្លាប់នៃពិធីបុណ្យហាន់គូកួខូយ៉ាងឯញងចលភីកយោហាគីពីយោហ្នឹងបែរថាប្រៀបធៀបមិនចឹងដល់ពេលយើងដាក់គីមកពីកោយិតកាវាធ្វើគេអាសាបអតិជនីមកអញ្ចឹងការប្រៀបធៀបអំពីពិធីបុណ្យនៅស្រុកកំណើតនិងប្រទេសកូរ៉េអញ្ចឹងគ្រូយ៉ាងញញងចោលមានថាពិធីបុណ្យនៅស្រុកកំណើតរបស់គ្នារបស់យើងទាំងអស់គ្នាណាអញ្ចឹងយើងគេឲ្យយើងធ្វើការប្រៀបធៀបអំពីពិធីបុណ្យរបស់យើងនៅស្រុកកំណើតរបស់យើងនិងពិធីបុណ្យនៅក្នុងប្រទេសកូរ៉េចំពោះមុនថាឈុងបូយើងនឹងសិក្សាអំពីខាងនឹងឋានោចេអញ្ចឹងយើងនឹងសិក្សាថាខាងនឹងឋានោចេនឹងគឺជាអ្វីនៅខាងក្រោមជាមួយនេះកលាយវប្បធម៌និងពណ៌មានអញ្ចឹងឯងអញ្ចឹងកលាយនេះឆលមែនទេឬក៏សម្រាប់ចូលឆ្នាំសលណាអញ្ចឹងគេហៅសេបេមែនទេសេបេឬទ្រីតាហើយសំខាន់មនុស្សចាហើយអញ្ចឹងយើងមើលមកខាងក្រោមអញ្ចឹងនៅចូលឆ្នាំក៏ពាក់ហាន់បុកមិនចឹងឯងតោះនេះហើយនេះបាជីគាត់ដើរលេងកំសាន្តអញ្ចឹងមកនៅកន្លែងនេះគេសួរយើងថាអតុនញងចលីតើគឺជាបុណ្យអ្វីមែនតើជាពិធីបុណ្យអ្វីអញ្ចឹងស្លៀកសម្លៀកបំពាក់ហាន់បុកនេះអាចជាឈូសោកឬក៏សលណាស់អ៊ីសរ៉ាមទ្រិនមួស៊ុលហាគូអ៊ីសៃអតាមនុស្សទាំងអស់នេះគាត់កំពុងតែធ្វើអ្វីមិនចឹងឯងកំពុងធ្វើអ្វីទាំងនេះអញ្ចឹងនៅកន្លែងនេះតុកមិនទិលគួយសែអានេះកំពុងធ្វើនំតុកហើយកន្លែងនេះក៏ដូចគ្នាហើយកន្លែងនេះយើងអាចនិយាយថាចោហេងថានីគួយសែមិនណាឬក៏ចោហេងខាគួយសែអញ្ចឹងក៏បានដែរទី2យោរប៊ូនឺសោណាវ៉ាឈូសោកអេអតកេឈីណេអមិនឯងសួរតើអ្នកទាំងអស់គ្នានៅពេលបនចូលឆ្នាំមែនសោណាឬក៏បនឈូសោកបនភ្ជុំប្រទេសកូរ៉េអញ្ចឹងអាចនិយាយយ៉ាងក៏បានតែយើងហៅឈូសោកអញ្ចឹងក៏បានដែរបងប្អូននៅខែ9នៅបនឈូសោកហ្នឹងអតកេឈីណេអតើយើងសោកទុកយ៉ាងដូចម្ដេចអញ្ចឹងក៏បានមួយទៀតអតកេឈីណេអនេះថាតើយើងរីករាយយ៉ាងដូចម្ដេចមានថាសម្រាប់ជនជាតិកូរ៉េនៅថ្ងៃចូលឆ្នាំសោណាឬក៏ឈូសោកគេទៅលេងសោកកំណើតចោះចំណាយយើងជាជនបរទេសជាពលករតើយើងសោកទុកមិនដឹងទីកូរ៉េពេលនោះយើងធ្វើអ្វីយើងធ្វើអីខ្លះអញ្ចឹងយើងអាចនិយាយបានអតកេឈីណេអអញ្ចឹងយើងសោកឈិនគូទុលម៉ាណាគូជាហេងថានីគូអានិញជីបេសោស៊ូបងអីណាអញ្ចឹងយើងអាចនិយាយបានថាអ្វីដែរបងប្អូនធ្វើមួយទៀតសម្រាប់បងប្អូនដែលរៀនជូសុកទេចូលស្មីកងបួអាគួយសៃអមែនទេថាពេលគេឈប់ជូសុកហ្នឹងយើងប្រងៀនភាសាកូរ៉េអញ្ចឹងក៏បានដែរតោះណាអូខេតោះបន្ទាប់មកនៅកន្លែងពាកអូហ៊ីដែលយើងនឹងសិក្សាជាមួយគ្នាអ៊ីលបនហាន់គុកអេនិនអតុនមៀងចរីអ៊ីសៃអមែនទេថានៅក្នុងប្រទេសកូរ៉េតើមានពិធីបុណ្យអ្វីខ្លះកន្លែងអតុនយើងអាចប៉ែថាមួយណាក៏បានដែរប៉ុន្តែក្នុងកន្លែងក្លាទិសាបែបនេះយើងមិនប៉ែថាមួយណាយើងប៉ែថាអ្វីខ្លះក៏បានដែរពីព្រោះគេសួរថានៅក្នុងប្រទេសកូរ៉េតាមានពិធីបុណ្យអ្វីខ្លះអញ្ចឹងយើងសួរស្ដាប់ជាងណាដល់នេះមៀងចរីអនជេអ៊ីគូមៀងចរេអតុនអ៊ឹមស៊ីគលមកនឹងទីយ៉ាគីពូសេអមែនទេគេថាសូមសាឡបងនិយាយថាតើតម្រងនឹងទីយើងជួបញើណាមែនទេថាតើនៅថ្ងៃបុណ្យមៀងចលអេនៅថ្ងៃបុណ្យហ្នឹងគេញ៉ាំមហូបអ្វីហើយថ្ងៃបុណ្យហ្នឹងនៅពេលណាញងចរីអនជេមែនទេអនជេពេលណាហើយទម្រង់អ៊ីគូនេះគឺហើយនឹងមិនចឹងនិយាយថាថ្ងៃបុណ្យពេលណាហើយថ្ងៃបុណ្យហ្នឹងគេញ៉ាំមហូបអីសូមសាក់របស់នេះនិយាយអញ្ចឹងបាននៅខាងក្រោមនេះគេដាក់ថ្ងៃបុណ្យរបស់យើង4អស់នេះបុណ្យសលណាល់យើងនិយាយថាបុណ្យចូលឆ្នាំមែនទេនៅអ៊ឹមរយ៉កអ៊ីលវតអ៊ីលីអ៊ឹមរយ៉កវាខុសពីយ៉ាងរយ៉កអ៊ឹមរយ៉កបើខ្មែរយើងហៅច័ន្ទកតេមែនទេដល់ពេលយ៉ាងរយ៉កអាហ្នឹងប្រតិទិនយើងធម្មតាសូរ្យកតេ
Dân ở khi nông bởi tình chẳng kể tên nâng cứ khai mỗi ngày, ngày mùi. Bởi tâm mơ chóng vô tê bổ rùm, nên là bị thị bôn, ta bất chương anh dạy ta chứ mua kế, bình đang bởi dương bỏ ra, nên bị thị bôn chóng vô tê bổ rùm nâng cứ phải khai bình bỏ rùm mới nhất. Hơi nơi cái lại này cứ chú sọc nhắn chứ anh ta chú sọc chứ các bạn là tại bóng bóng bị chân hai tập trung mệt tập trung cả này tại chú một cái chú sọc nhưng hai chân các bạn này nhắn riok phá vô xì bộ yên nơi chân kết thể năng bỏ tên bọc cả này dường dây không ai dân cũng biết bỏ tên bọc mai dưới mình này bộ quân chạy đã sát chê hả mình nói này chắc là nắng khẩu riok này đọc bị dân riok ở nắng bỏ tên như thầm ra dân nơi khai bằng bấy ngày thì đó pram hai thùng chi có gì chụp thì bón này đó nên chẳng những cái thật là chụp thì bón những ngày hai thùng chi nhắn các bạn ở đây các bạn là nơi khẳng cáo như đơn thà thùng chi chia bón và ngày tìm mát hơi kỳ nhằm ấy mình ở đây là nhận tới cứ bà này tôi đã hết vì vô vị trí thì bón sọ kệ được mai chẳng ôm tu nhưng bỏ phải tham ấy nhắn thưa cả ôm tu mình này chẳng có bạn ở đây hai ôm tu nhắn có các bạn này dân nơi khai đọc ý ngay thì mà thấy mùi nhưng mà bị thị bôn đang ở nè cái đại tha phù rồng bị phù rồng này kia nghe vậy tha chia bị thị muối đại cái thừa ca cầm bóng bay của phái chơi để bóng bôn mưa khơi nông ru miền phái chơi chỉ cho là cái cầm bay chỉ một cái nữa miền đôi chia ấy tăng khung hô du chặt pam ưn hang nhưng à có phái chơi nó về rừng nhưng dương vô một cầm bóng bay nhưng à cầm thì cái vô có phái chơi một cầm bóng bay nhưng hay anh khai phù rồng tại này tại này hai nơi lại phố rộm nâng cứ kịch phương bôn kê khám được nông cảm thí chóng vô tê phố rộm cảm thí bôn bẻ khai bình bôn mình là ngay hai ạ tình nơi này ca khám phó phái chơ nâng cứ yên nhân thủng ăn phí bú bióng y sinh kì chí ảnh nâng đà mình là phí bú bióng yên bà thật chủng ngữ xa xoay mình là đủ dường là một khăn ông là một đầy là một chơ nghe nâng phí bú bióng chủng ngữ xa xoay dư đức có dường như là chủng ngữ xa xoay các bạn này sinh kia đa nhưng phải cắt lại mình này nó phải sinh kia chỉ ảnh nên đá mình cắt lại nhưng mình cắt miên nơi chủng ngữ sáu bảy long rồi dạ phải ông long phải muối chín năm yên nhân thùng ăn long phải muối chín năm nhưng mà thằng nó phải là dương cam khó play chơi tới chủng đưa cả đấy cái ta dương cam còn bảy khó play chơi lần tới cứ ao miên ở tây ta chơi còn ao miên cắt chủng ngữ sáu bảy long dạ phải muối chín năm hơi bộ bóng ôn cam bảy căn tả lướt thông minh bóng ôn có căn tả rừng mòn phẳng này nhưng tại còn lại đi đã thầm muối nữa và tại bạn từ đây một tiết cứ thông minh rừng mồm phỏng đài và tác cũng khám nhận thông minh ăn cũng khám nhận bạn thông minh ok tả tí tí phát chụp như ngay bài tập bó sẽ thấy có hôm bóng bó này mở được lại ní thì sẽ thấy có hôm tại những anh hãy phát chụp chân các bạn này là bó sẽ thấy có hôm nâng bó sẽ thấy có hôm nâng kì nhằm nơi bốn thùng chỉ mình này bốn thùng chỉ này lại ní hai chấm phụ ạ từ đây vẫn cứ dò kì phố cưng xe gì nà bưng gó sứ chụt nâng đà chút ta nấy dương phải đánh tranh bỏ tranh như này đó bên nào bên gót là bỏ đại vậy đã còn chẳng mình đánh tranh nơi vậy đã còn đó bên phố gần xét bỏ đó họ nhưng ở bỏ có hôm nắng cứ đánh tranh nơi và vậy đã còn chia từng niên tuần bỏ cái nơi bên ngày bốn thùng chi nắng cứ cái nhà phát chụp bỏ sạch hôm nắng đó thì chưa tha bộ hôm nay sẽ đánh nắng cứ đánh nơi quay đà cỡ nó đôi chi quay đà dương mượn khơi nhà cỡ nó cứ khi khai bộ hôm nay tôi đã thấy nhớ cả đang cái bồn thùng chi hay kinh nhắm bộ sài gòn nắng chẳng nó bây đà dương tôi bảo là cái xu ta ăn này tầm khăn tầm nâng thằng này đó nhé ta lấy bài sung bion này này sung bion cứ nôm nơi ngày chú sóc chẳng chẳng ai cùng một chú sóc đại bóng bóng lá và dây thanh xong cả đây mình rồi bên xong thì chỉ nôm đại kết phơi top này khi đã snow nơi khẳng nông nông phong đáy bông bộ này xoay nông YouTube mưa bởi thái các bạn này vì xung phía nắng hay trong bùa ạ tần này viết cứ ý lên nhân nông xác khám sẵn đà mình là chia ca ọ khôn nông ca phơ cả dịch khám rồi dạp bên muối mùi chân nào bởi thái ạ tần này là ní kì đạo dương clay clay á tỏ này vì mình ạ tần này chọn những điều tác kì đạo clay bản năng giống một ôn dô bản năng sẵn hay nó bây giờ tới mục tiết dương nâng chụp tiết phong này là ạ tần này này bồn mùi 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 ạ tần này này cả nhằm lại chơi được không nhằm mục mà hộp mùi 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 là tỏ này tỏ hả lời dương mơ nơ lại để buôn ổng bị tóc cục mày nè tóc cục xâm lo nông tóc tóc xo xo đánh thơ vì có nhưng nếu muốn được sống đẹp tóc cứ cái nhà nó sờ nát hay ở tận đây cứ còn căng há ghe ở đây sao kia rất kỳ vọng hà ta mình kỳ vọng hà ta buông xuống được rồi sao xong buông xuống nhưng buông xuống ao
รู้บานยูหายมีสกปรกหรอก่อนกังหาแก่โอเรสาตามีนะอายุเวงหายสกปรกหรอเด็ดเนี่ยหายยังรู้บานยูหายสกปรกหรอจังอันนี้จะอัดในบนจำนวนบุ้นในประเทศไทยหายนั่งมหบในกิจกรรมในไงบุ้นหายนั่งอัดในมหบตรงพงไตต่อจากนี้โอเคหายตัวมุกที่จะหนึ่งจุดที่พงไตจังบางคนก็จะยกคลาคลาคลายนั่งแต่เราคำรัดบุ้นด้วยกับรัดรัดนั่งมีรูปแบบประเทศไทยที่พงไตต่อหาเราเยื่อมาต่อไอ้กิโซดาสองนั่งกว่าชูศอกแค่นั้นอ๋อต้นผงซึ่งกว่านูรีก้าอิสอยอ่ะมันเองกลายนูรีนี่บางอย่างเด่นนูดายังไปตัดเล่นเป็นนูรียังไปตัดระบายกับซานกับมันในปีพัวโดยยืนในศอกขมายังยังในไปได้บอลโจชนำบอลอมตุกไอ้ยังแต่งในทับระบายแบบเชียร์ไพร์มันเองยังอ่านนูรีนั่งเล่นยังไปตัดระบายกับมันเลยบัวบางอย่างไปหลายนี่ยังยังท่าในทั้งไงโซน่าหรือต่อไงชูศอกนั้นตาเกมียนระบายหรือก็ตุ่มเลี้ยมตุ่มล้อเอาไว้คลาแล้วก็มวยนามันเนี่ยยังแต่กินเป็นตุ่มเลี้ยงตุ่มรอบนึงก็ระบายกับซานเอาไว้คลาอียาเกียปวดเสียวส้มซาลบองนี้ใหญ่ยังยังอันใหญ่ท่าสมัยมังโพในดังในไกลนี้ก็หายหยุดนูรีได้เลี้ยงบ่บ่เชื่อเตอร์หายยังดาตามเลี้ยงเกียนะยังในหายหยุดนูรียังกระดาษจุกกว่าชิ้นช็อกถือรีโมย่อหยุดนูรีหรือหาตามันเนี่ยโมยดาจุบจุงนี่ผมโมคเนี่ยมันเนี่ยยังโมย่อเปิดจุบจุ่มเพื่อเฉียวมวยหนึ่งสัตว์เนื้อหนึ่งครัวซาเล้งระบายจุดนู้จุดนูรีแม่เนี้ยจุดนูรีเก็บบ่อให้เห็นหาตามดังมีนเลยจำบุญอันเบอร์รูปไทม์ในขนมยูทูบหรือก็กูเกิลบ้านจุดนูรีนั้นปัตยมก่อนจะเล่นในตอนนี้ทุบเนี่ยครูโยอ้อยเล้งปัตยมบ่อจะเอาใจได้ปัตมาย้อนนาลิกิแม่ย้อนนาลิกิคือการเล่นของใครนี้เชกีชากีเชกีชากีคือเล่นตัวไซปัตย์ไซกระไรไซกระไรคือตัวไซโลตีมินตัวเวียเชียงกันนัดนะจังหวะมือกดตัวนี้ได้อันนั้นก็คือเชกีชากีเนี่ยนะนูรีหรือชื่อกีดามารีเรียนังระบายตัวไซนังกาบองฮอใครไงยอนนาริกิปัตมาเทบุรุมดาเนินบุรุมดาหรือผมย่อสวานุพิดาสวานุพิดาฝึกขับบุญสูงตอนนี้บวงสวงอายุเวงอย่างลุยลานเฉินเฉินจุบกูเปรงแบบนี้จังงั้นสวรรค์นึกผีตาตอนผู้รุ่มตาเปรตเปรตจันทร์ปิงวงแบบนี้ยังไงเปรตจันทร์ปิงวงยังเปรตจันทร์เมื่อเปรตจันทร์ปิงวงเฮยนั้นไอ้ได้เพื่อกับบวงสวงพอต่อมาเฮ็ดขุกสิกว่าเฮ็ดไข่โรชาเรือชินเนต้าพิธาชาเรือชินเนต้ายังไปทัศน์โดยบางคนกัดสายฉันกัดสายเป็นนั่งการชาเรือชินเนต้าให้บางคนขมายเยอะไปโจชนาเหมือนยังยังถือการสายเทวดานั่งชาเรือชินเนต้าปัจจัยเปลี่ยนนี้ในประเทศเกรกเฉินแต่พอตื่นการสายโดนตาในไงบนนั่นตอนนี้บนชูศอกเฮ็ดคุกสิ่งนี้คือสำนักตื่นกรอบทุนเชื่อโดยกรอบเสรีกรัวสไตล์เอฟเซมเซนไฮเราไปเฮดควายล่ะนั่นคือสำนักตัวเลือกพลายเชอร์ได้บ้านนัชน้ำนัชน้ำทำไมนั่งยังกี่เปอร์เซ็นต์เฮดวินบงยังไม่ท่าเทอร์กาแซนเบรนดอยปลากรอบทุนยูจีเอลูจิสเริงก็แต่เทอร์บ้านนัชน้ำทำไมนั่งพลายเชอร์ได้บ้านนัชน้ำนัชน้ำทำไมนั่งพงได้ยังบุญยงเพลสลับสู่สามบทเดียดยังไงท่าเทอร์กาแซนเบรนดอยปลาพลายเชอร์นั่งสไลได้ตัวบ้านพอลปีชน้ำทำไมนั่งตัวเหล่านี้ยังอันนั้นคือจีตุ่มเนียมตุ่มนกคลาๆในประเทศกระเรของนายในไงซอน่านั่งชูซอกโดยจีเทปรุมตาในกิมเบอร์ไปจัดให้บุกสูงของนายตัวเหล่านี้ยังมีปัญหาสบแบบพิธีบ่อนนั่งคลาๆให้ตัวมุกที่บ้านมีที่ตัวบุ๋มมีแต่ปัญหาเตะมีเฉินเตี้ยนะแต่ไว้ได้สำคัญคือมีแต่ปัญหาตัวเหล่านี้โอเคต่อเรายืนโจดาวไว้จะก็มายืนหอมปีตุ่มรุ่งอาตุตามบันไดขนมนี้สเปอร์คลาสเกสเซอาตุสเปอร์คลาสเกสเซอาโอยอตุแม่เนี่ยหายเดี๋ยวไปสเปอร์นี้เกสเซตาอาตุเด็ดบันไดระเบียบบ่มใบเวียมีนใบในขางคราวนี้ได้จิตตุ่มรุ่งปลาบ่เวียต่อแล้วตัวบ่มยืมมือในยมในปลาจมูกนี้กินท่าอาตุมูอัพเพแห่งดวงนี้นะสังเทวาขวัญเกี่ยวกับสิที่สังวังนี้อีสมือนัดท่านเองตาไหมเนี่ยอาเพ่เห็นดงสกรรมพิมพ์ในขังมุกเดี๋ยวเป็นสังเทยังแปลท่าสถานพิมพ์ตอนนี้เห็นดงสกรรมพิมพ์สังเทสถานพิมพ์ไหมเนี่ยเดี๋ยวไปขวัญแก่ขวัญแก่นั่งยังแปลตุ่มเนี่ยตุ่มดอกเดี๋ยวไปขวัญแก่ออกซิอดมินตุ่มเนี่ยตุ่มดอกตอนนี้
ทวีสังหวังอีซึมนัทธนะทวีสังหวังกาลติสันในขังเก้าอีซึมนัทธนะบางฮันอย่างปีกาการเมียนหลายยังมีตุ่มรุกอาโดคือบางฮันอย่างปีกาการเมียนหลายในสังคมผิวขังเก้าดาวอัตเมียนเปียป่วนตัวนั้นสัทธานาเพียบหรือก็สังคมผิวในขังขังหมกแม่เนี้ยได้ยังปลายจีบภาษาขมายังไปทางตุ่มใบจีบเกาะดาวตุ่มจีอย่างนาเกาะดาวคือเมื่อท่าตัวเจียวขังมุกนั่งมีหนึ่งไอ้การล่างกระดอยทำเพื่อไอ้การล่างกระดอยขังกระดอยในแต่การล่างดอได้แต่เอาเมียนเพียบเปียกปอนนั่งประโยคขังขังมุกเองตัวไอ้ต่อคนนี้โอเคต่อหาเลยดำใบยังยิ้มรัวยังเตมือสะเพอใบก็จมหนุ่ยติ่งหายจำเจ็บบ่หมดเพื่อลมหัดอุติฮอกระดอยเจียอ่านในการประพระตุ่มลงจมูกนี่ต่อโอเคยังนี้ตุ่มลงอาโตหรือก็อาโตได้ยังนั่งสักสามใบนั้นหายแล้วยังเบอร์ปีนิยมในตุ่มร้องอาโตหรือก็อาโตเก็บประดับใบในใบบางฮันจากการเฟื่องเรื่องใบมวยได้ตัวจะยังปรังเฟื่องก็ได้หรือก็มันเฟื่องก่อนในแต่การไล่หรือก่อนในตัวพาวด์ได้ได้มวยเตี้ยเก็บประดับใบปีปอนนี้ปีสกรรมพิพยกที่ปีท่าเตอร์แต่เฟื่องในสกรรมพิวใบมวยตัวจีเมียนใบมวยในประโยคที่มวยก็ได้ก็มีการแต่ต้องหรือก็มีอัติโพตเลยการเฟื่องระบบประโยคที่ปีที่ปีได้ตอนนี้ยังไม่ได้ทันใจไม่ทันตัวขังมุกมีหนึ่งไอ้กระดาษวิออดอาทิปีการล้างเอาเนียนเปียกปอนจมูกนางค้างขังมูเถียนยังมันเกิดในขนมนิยมในสเพย์ยังไม่ควันเกี่ยวกับชีไม่เนี้ยไม่ทำเอาเนียนเปียกปอนเห็นเถียนยังดำไปเยสุสับยังไงท่านตัวขังมุกยังเฟื่องก่อขังคอยในแต่การล้างตัวขังมุกมีหนึ่งไอ้กระดาษก่อขังคอยในแต่การล้างได้อัตมีตัวอาทิปูระไว้ปีปีขณีตัวไอ้ตาเนี่ยอะไรนั้นบางคนอ่านมือตีหอนอะไรนี้เล็กมุ้ยกินยาท่ามุ้ยเนื้อหนาชิการหนาปลาโดเชจูโดเอกาลเกลียวแม่เนี่ยกินท่าตัวใบเชียยังอ่ามุ้ยนี้ก็ยังแปลตัวใบเชียหายอาโดก็ยังแปลตัวใบเชียได้ปัจจัยก่อนตุ่มดวงอาโดนี้ปีฉันเก็บปลาปีอ่ามุ้ยนี้ปัจจัยมันนำใบส่งกัดไหนนะทั้งหลายปัจจัยยังแปลแต่มุ้ยมาในแปลตัวใบเชียตอนนี้ยังก็ยังยาท่าตัวใบเชียอ่าหนึ่งไอซ์ไอ้นี่อากาศเสียหนึ่งอากาศก็ได้ก็เกินในตายหนึ่งเตอร์เลนก็เจจูเจจูโดได้มาเนี่ยยังจิตท่อมาหน้าบ่ซึ่งจีอากาศเสียรอยังอัตเตอร์เลนอยู่มาเนี่ยยังอัตตาเลนทีปัจจัยดอกไปยังจ้องอยู่ฮะโอ้ตุ่มมีเพียงโกมันจะได้ยมเธอตัดตาเลนยมในตัดตาเลนยังคือคือพอตุ่มลงอาโดนี่ดอกไปเจียท่าตุ่มมีหนึ่งไอการล้างในขังมุกประโยคที่มวยก็ได้ก็เกินในตายเฟิร์สการพิประโยคที่ที่ปีได้ยังคือย่ออาโดนหมดนี้ยังไงตัวดอกนี้ยังไม่ได้กลายประโยคที่ปีแต่ยังกูมองก็ดูคำกี้กันนัดจีอันเนี่ยนั่นเองครับตัวใบจีย้ำท่านนำก็ได้ก่อนเลยแต่มันจีพัดสายคำกี้กันนัดตาเนี่ยจีพัดสายเนี่ยเราไปจีนัดจีอันตามันจีพัดสายยังไม่ทำไมตัวยังคำบังเทือดยังในขังเลยนี่ยังประโยชน์ไหมมาพูดตอนนี้ในขังเลยเนี่ยดังนั้นตัวจียังบังเทือดก็ได้ก่อนเลยแต่มันมันตัดตัวพอจังไม่ได้ตัวยืนผังเทือกที่มวยก็เราวิ่งมีอัติปุระมีการเปียกปอนมาในขังเราอย่างจังตัวยืนย้ำท่านามก็ได้ย้ำท่านามไปถ่ายเชียร์เหมือนเลยตอนแรกเราไปย้ำในตำแหน่งเชียร์เตียนจังนั่งก็เกิดประตูล้มอาโดนดังใดตอนในตอนนี้ยังเราไปในบางคนจังอย่างนั้นโอนยมเทือกขังผังเทือกมันก็ได้อาขังคอยในตำแหน่งอัติปุระยังยืนประตูล้มอาโดนดังใดตอนนี้ต่อมวยเตียนเล็กใบอามุริชัวดาวะชิมุนดงเฮียเทลก็ถ้าตัวใบจีตัวเจ้าก็ได้เปรียบตรายตายเถื่อการหันหันปราณยังจีตัวเตยยังเปรียบตัวเจ้าจังหันปราณอะไรแบบนี้ปัตย์เราไปยึดจังอย่างนั้นตัวพิจิตรเจ้าก็ได้อยู่อันมีเปียปวนนังการประมาณย้อมยังคือพัฒนุกอาโดมอนี้นี่ใหญ่ยังไงตอนนี้ตอนนี้ย้อนแล้วนะยังเราไปเดาบางคนก็ถ้าขังมุกแบบมีเปียปวนนังขังคอยแต่ตัวใบอย่างมุกมีหนึ่งอะไรก็ได้ยังในตัวเถื่อตุกขังคร้อยยังไงพัฒนุกอาโดยังไงตอนนี้ต่อเลยบุญชามือมันดิชาดกพี่กูเนี่ยแม่เนี่ยก็ถ้าไอ้ตัวใบจีได้เชิญก็ได้ชามือชาตาเก่งแม่เนี่ยตัวใบจีเก่งเชิญก็ได้เนื้อไตอักคอมหลังพี่กูเนี่ยยังไม่ทำบทสนิยเก่งเชิญอักษรอักคอมหลังแม่เพราะถ้าเราเป็นตัวใบเก่งเชิญก็ได้ก็จะอักคอมหลังยังไม่ได้ขังมุกนู้นก็ไม่เปียกปอนนั่งขังขังคอยยังจะเปิดตัวนู้นอ้าวโตนั่งไงตอนนี้ต่อแล้วยังมือมือเตี๋ยพยายามจ้องคอยแต่จงโยฮันเฮียกายสอสอฮะพาโตชุลคืนเฮียเถอะมาเนี่ยก็ถ้าดาวิซาเมียนกาประชุมสำคัญจุงโยฮันเฮียมาเนี่ยการประชุมสำคัญนั้นตัวใบจะชื่อกระดาษตราแต่โจทเฟอร์การยังมาเนี่ยตัวชื่อตัวภาษาอย่างไรเถอะการได้ยังอันนั้นคือเปิดตัวมุกเอาตัวนั่งไงยังอันนั้นก็จีนิยมได้ในการปราตอนนี้
ต่อแล้วยังสังเกตตัวบุคคลอายุหลายหาแล้วยังมาเมื่อปีการบำบายตมรงปลาจมูกนี้หรือปีบำบายตมรงรอเกียรติศักดิ์หรือก็คุณเนียมได้บรรจบตัดเอาสระอานังสระโอยังปลาจมูกนังอาอาโตเหมือนเนี้ยตัวบุคคลเมื่อไหร่ในจังคาตายังตัวจีคาโตเหมือนเนี้ยชาตายังชาโตยังก็ยังเปิดธรรมดาไปนั่งมาจมูกอะไรบำบายได้ยังสักซาตั้งปีกับรถบุยมากเหมือนเนี้ยให้เพิ่มบ่อยยังกับรถใบก็ยังเรียนตั้งปีเมรินที่มุ้ยเมียนผ่องไรហើយរកកែសັບរបស់គុណនាមដែលបញ្ចប់ដោយស្រៈក្រៅពី RO ដូចជា O U U E ផ្សេងផ្សេងហ្នឹងគឺយើងប្រើមួយអីហោតូមែនទេដូចជាមកតាមកខោតូអបតាអបសោតូមែនទេហើយហាតាទៅជាហេតូភីគុណតាភីគុណហេតូខុងប៊ូអតាខុងប៊ូហេតូមែនទេអញ្ចឹងគឺយើងប្រែធម្មតាបែបហ្នឹងគឺបានហើយចំពោះករណីប្រើជាមួយនាមវិញអត់ហ្នឹងករណីប្រើជាមួយនាមពាក្យបញ្ចប់ដោយស្រៈយើងប្រើយយតូដូចជាអ៊ីសាយកパチミアプサヤパチミアプステヨドルサヨយ៉ាងអ៊ីសាអ៊ីសាយោដូមែនទេកាស៊ូកាស៊ូយោដូមែនទោះបីជាតារាចម្រៀងក៏ដោយអញ្ចឹងគឺអីឆ្លងកូវីដដូចគ្នាអញ្ចឹងគឺយើងអាចនិយាយបានដូចគ្នាតោះអញ្ចឹងបើសិនជាពាក្យនាមនោះបញ្ចប់ទៅដោយជនជាអ្នកវិញគឺយើងប្រើអ៊ីយោដូមែនទេដូចជាយកパチミតាយ៉ាងអ៊ីយោដូដូចជាវេគុកអ៊ីនเวกุกินเนียโตแม่เนี่ยเวกุกินเนียโตจีวอนคือมือผาเดลซี่สอยอ่ะแม่เนี่ยถ้าตัวใบเชียจนบ่อเตะก็ได้ก็ยังได้แต่ตัวบ้านลอยชุ่มจุ่มดูใหญ่แม่เนี่ยสมัยบ่อปนึกช่องกีบันดับเมินเนาะยังที่ยังอ่านใหญ่เพิ่มตุ่มรุกหนึ่งบาทตอนนี้ตัวจีอย่างมีฮักเซงแม่เนี่ยฮักเซงเนียโตแม่เนี่ยฮักเซงเนียโตยังคือยังปลาแบบนั้นจะบ่อปนจำได้ขนาดนั้นเต้คืออาจเฟื่องลมฮัดตัวจีอาจบ่อปลาอาจประกาศประโยคบ้านนี่ต่อไปต่อคนนี้โอเคยังตุ่มรุ่งเอาโดยังมีผนังให้กระทำบนอายุลพีระเบียบปราปราระเบียบใบตุ่มรุ่งก็โดนเช็คการบอกปลายผ่องได้ตอนนี้ยังอะไรยังบอกตัดเฟอร์ลมหัดบอกยังเป็นดักดองสบายกุมรัดใบซาเร่บอกยังโอเคต่อแล้วยังโจมาดอกลายนี้ยังงานอุติฮอร์ในกลายนี้สันตินีระเวียงรามินซีนั่งชงอูได้รามินซีก็ยังทัศน์เบ่ของบูเตมุเน่ผาปุ่นเดย์อีบอนชูซอกเตะโคยังไอขายอ๋อแม่เนี่ยคุณทุกท่านทัศน์เบ่สักชิบองแม่เนี่ยta sẽ bỏ đào xa tại mục tê mùa nè đào xa tại đào xa tại đào xa tại ca riêng nâng là bố lấy hai y bôn chú sọc tè khả nạ về bôn chú sọc lượng ní nâng ta tơ sọc cụm nà tê mình này khối hăng ngay khả yô tơ sọc cụm nà tê nhưng như ta khứa rôm nâng thở gây khứa rôm là ní chân phèn chân hai cậu ba mà ta nó bê đà kinh dậy bạc nâng mô dưỡng ta thâm tra gây nè tra gây thâm tra gây nhận cậu ba nè ta bị khứa rôm bởi dưỡng bộ phè chóp cứ chân này nè ប៉ុន្តែបើសិនជាគេសួរបែបនេះបងប្អូនអូតឹមត្រូវហើយមែនទេហាមូរីប៉ាប៉ាដូមយ៉ងចលែនឹងគុកខយ៉ាងឯកាយាជីមែនទេគេថាទោះបីយើងជិះឃើញឡាននេះគេមានដាក់ពាក្យអាមូរីណាស់ទៅនេះពូពូទម្រង់អោដូភីចិនគេប្រើទម្រង់អាមូរីនេះដើម្បីសង្កត់នៃបនថែមថាទោះវាមានអ្វីកាក់ឡើងក៏ដោយគឺកម្មជាប់នឹងបន្ថែមតែបើអត់ដាក់ក៏យើងប្រែដូចគ្នាដែរយើងថាទោះជារវល់យ៉ាងណាក៏ដោយនៅថ្ងៃបុណ្យហ្នឹងត្រូវតែប្រកាសថាទៅស្រុកកំណើតមែនទេគុកខយ៉ាងឯខាយ៉ាជីមែនទេត្រូវតែទៅស្រុកកំកំណើតភូមិនីមីគីតារីស៊ីកូទឿនមែនទេអញ្ចឹងទម្រង់កូទឿនដោយសារតែអញ្ចឹងដោយសារតែឪពុកម្ដាយគាត់រងចាំមែនទេអញ្ចឹងគឺយើងប្រើទម្រង់បែបហ្នឹងអូខេតោះយេមូនឧទាហរណ៍បន្តខាបានយថា비가오면이번행사가취소됩니까មែនទេគាត់ថាបើសិនជាមានធ្លាក់ភ្លៀងកម្មវិធីលើកនេះហេងសាយើងប្រតិកម្មវិធីកម្មវិធីប្រកួតកម្មវិធីអីហ្នឹងអាហ្នឹងគេប្រើហេងសាមែនទេដូចម៉ាឡាគីទេវេហ្នឹងអាហ្នឹងគឺគេប្រើហេងសាអញ្ចឹងសម្រាប់កម្មវិធីលើកនេះបើសិនជាភ្លៀងហ្នឹងកម្មវិធីលើកនេះតើអីគេដែរលុបចោលទេមែនទេជីសុលុបចោលទេអាចលុបចោលទេទៅពេលណាគេថានីមនីតាអត់ទេមែនទេភីកាវ៉ាទៅហេងសានឹងជីនហេងទេនីតាមែនទេជីនហេងហាតាមានដំណើរការអញ្ចឹងគាត់ថាទោះបីជាភ្លៀងក៏ដោយកម្មវិធីនេះនៅតែដំណើរការអូខេអញ្ចឹងអូថាវ៉ាតូមែនទេពួកយើងដាក់បងមួយអាតូអឺទៀតបន្តណានឹងស៊ីកានីអបសូដូអាឈីមផាវលគុកមកនឹងថាមែនទេទម្រង់នឹងដាក់ទម្រង់ប្រើក្នុងការសរសេរអញ្ចឹងអញ្ចឹងមកថាអីដែរខ្ញុំទោះបីជាអត់មានពេលក៏ដោយបាយពេលព្រឹកឬក៏អាហារពេលព្រឹកហ្នឹងគឺប្រកបជាញ៉ាំឬក៏និយាយថាខ្ញុំទោះបីជាពេលប្រកបមានពេលក៏ដោយត្រូវតែញ៉ាំបាយពេលព្រឹកមែនទេដែលយើងនិយាយជាយើងបងប្អូននិយាយថាអូខ្ញុំផឹកឡើងរហូតពេលញ៉ាំបាយមិនបានទេអញ្ចឹងអញ្ចឹងគេនិយាយថាខ្ញុំទោះជាអត់មានពេលក៏ដោយពេលព្រឹកត្រូវតែញ៉ាំបាយហ្នឹងបាទព្រោះគុកនេះយើងប្រែថាប្រកបត្រូវតែប្រើបានគ្នាតោះនេះជើងអបតាអបសោទោមែនទេតោះបន្ត
고전 씨는 몸이 아무리 아파도 수업 시간에 결석하지 않는다. 하면은 결석하다 좀 빼다 아버트면 장 아버트면 그 좁는 아이. 그러면 하 고전 씨니 또 뭐지 몸이 아파도 맨 또 뭐지 곧 아스로 클론나 몸이 아프다 좀 아이 살다 추가만 아스로 클론나 이제 또 이거 추가다. 너 마을에는 그 맨날 아버트 อวตมีเน่แม่นแหละอึ้งมีแต่กดปรังเรียนน่ะตุบ่อยสิกดชื่อได้ก็กดได้แต่อดมีอวตมีนําเอาเรียนได้อึ้งคือยังเพิ่นว่าโอเคหาในข้างคราวนี้ระเบียบบ่ใบตํารงยังมันศึกษาลําบากแม่นแหน่โดยที่สระนําเสาะยังเพิ่นอาตุโดยที่จักตาจากาโตคาดาคาโตมกตามกโดคารุชิดาคารุชอโตแม่นแหน่จังนําสัตว์จังนี้นะเอ้ยหาดาแม่นคงบ่เฮ็ดโตภิกขุเฮ็ดโตจังยังมันศึกษามาใหญ่ โอเคยังอุทิศให้มินปนังอะไรยังอ่านวัดเฟอร์ลมหัดจมูกเนี่ยอิลวอนคือริมุลโบโก้โปกีวากาชิชินกัวอียาคีเฮปุเซลแม่เนี่ยเวลาโซเมรุกหาอิสระบอลนี้ยังจมูกเพียโดยตั้งอุทิศให้นักแข่งกล่าวยังเมื่อโปกีขึ้นกอดหัดปรานบุกหลังจูแม่เนี่ยไอ้ขึ้นกระดานอะไรนี่พี่กูน่าตาอ๋อกำลังหาเมลอุนดงอ่านปนังกอดหัดปรานจริงด้วยไงเมลอุนดงหรือหาตาเฟอร์กัดปรานด้วยไง ยังกิสัวกิสัวดาเมลอุนดงเงินเฮลตารอดไงฮัดแปรนเต้ยังไงเราไปกดชลาวอย่างมุกจูก่อนเนี่ยตาชอนเนินอามูรีผีกุนเฮโดเมลอุนดงเงินเฮลมาเนี่ยก็ตาจ้าขยมตุ้งเบย์จะเอากำลังขอได้ก็ฮัดแปรนรัวรอดไงมาเนี่ยยังไงนี่คือจังเอาเยื่อเพอตุ้มรุงเอาโตมาบอมเป็นประโยคปีอะไรกี่เอาเยื่อหนึ่งไรเนี่ยต่อยดอกเนี่ยยังไงนี่คือจีซอมสำนัว แต่เราจะมืออิลบอนจะมือคือเนี่ยอิลบอนได้แก่สัวเยอะนะจะมือกระดาษนาซิกาจุบตาเนี่ยอากาศสิตรอเจ้ชากาอุนคอฟฟี่มันมาชิดะยำแต่กาเฟตรอเจ้ชากาอุนคอฟฟี่เมื่อกาเฟตรอต่อเจ้หายมันตรำแต่ยัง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 ยำแต่กาเฟตรอเจ้ยังกระสัวกระสัวยังไงสุดายังไงสุดานาซิกาชัวโดชา ชาเก้าอุ่นคอฟฟี่หรือมาชอยยังสวยนะตอนนี้เราไปยังชลาวิบุมนานอยู่ท่านาลซิกาชุบตาชุบตาผิวผูกชิดอะไรเนี่ยยังเราไปผัดชิมผิวบอกชิมมุสระเตจิอู้ยังยังยังทำไม่ได้ยอมจะเซนอะไรนี่จ้ะยังนาลซิกาชัวโดไม่เนี่ยตอนนี้ชัวโดชาเก้าอุ่นโอ้โหคืออันเดียวกับผิวมันมาชอย อีกโอเคแม่เนี่ยคัพปี้มันมาช่วยแม่น่ะตัวใบจีกาสิตเจ้าก็ได้ยมยำแต่กาแฟตรอตรอเจ้ตอนนี้เราไปยังเป็นสมดุลยังไอประกาศสมดุลสู่บ้านตอนนี้โดยแต่ใดกันดันขังเลินนะโดยยมสู่แม่นาซิกาชัวโดคัพปี้มาช่วยแม่เนี่ยยังยังยังสู้ยังมันผู้กลายอันวัดบางพรมสียังประกาศประโยคสู่บ้านเช่นให้ช่วยยังยังดั่งตุ่มรงไว้ก็บอกชิมุนังเปลี่ยนแก้วยังมากคือ บ้านไหนตอนนั้นเนี้ยยังไงนี่คือจังเอาอยู่เรียนใบตำรงไงต่อมาตีปีนึกแก่ชาตาแม่เนี้ยโจกินยุบเฉลยหรือก็โจกินยืนยังอ่านนึกแก่ชาตาจังอ่านใหญ่ถ้าโจกินยุบเฉลยกับบ้านโจกินยืนกับบ้านในปีผู้เปลี่ยนนั่งมีอะไรยังโจได้บางมันตอบปีตอบอยู่ไปยังไงต่อมาเกิดอะไรอย่างสอดเสียกุ๊กอีหลอนนะตาแม่เนี้ยเมาผมมวยดังใจกล่าว นั่งมาเยอะใหญ่ใจในใหญ่ยังแต่เมาผมมวยดังใจกล่าวไปพวกกุ๊กประกาศเตยใจยังไงประมาณนี้ยังไงสมบูรณ์ในประเทศตามพิศานบอลบ่อยยังติดกันแต่รอโอเคเราไปยังประกาศประโยคเยอะยังยืนทำไปแต่นึกแก่ชาตาชาตาสระอ้ามันจะยังชาโตเหมือนยังนึกแก่ชาโตยอสอดเสียกุ๊กอิลลอนายอยังก็ยังเผื่อแบบยังน้องบ้านยังหลายนี่ตุ่มรงสรวดบางคนอาจจะใส่คนในบ้านเหมือนเนี้ยแต่หลายใบ กิจการฮันกูโกโรมาลฮันนึงก็สิออริยปตาเนี่ยเป็นอภิบาลของการย้ายเจียปิซาโกเรฮันกูโกโรเจียปิซาโกเรยังเพียงโซเอฮันกูโกโรมันมาลฮาตาเพียงโซจิทอมนาอย่างจิทอมนาจิตูเตยนั่งแบบเพียงโซยังจิตเนอร์เปทอมนานั่งนี่ย้ายใต้พิซาโกเรฮันกูโกโรมันยังนี่ย้ายใต้พิซาโกเรนี่ก็ปลาใต้พิซาโกเร เราไปอริยปตะก็ผิวผูกชิดได้ไหมเนี่ยเชียร์ผัดชิมผิวยังเราไปบอกซะเตจิ้วอู้มันจังยังฮันกูโกโรมาลฮันนึงก็สิออริโอโวโตเพียงโซเอฮันกูโกโรมันมาเทโอไหมเนี่ย
ยังคือว่ายังจองยี่ท่าการยี่พิซซ่าตุ๊บไปชิการยี่พิซซ่าโคเรนั้นวิบบะก็ได้ปั้นได้จิเปิลธรรมดาจิตุเตอร์คือยมยี่ตรมตายี่ตายชิพิซซ่าโคเรแม่เนี่ยยังวันนี้เจสันไม่ได้ใจไม่ทำบอลโอนจังเชคเลยปั้นได้การยี่พิซซ่าเรนวิบบะยังไงดำไปยังเจนยี่สตัวยังเปิลธรรมดาจุ่มมัดเพียนั่นแหละการยี่ยังยี่ตายพิซซ่าเรนั้นไปยังบังคับเนื้อจำได้ดังพิซซ่าเครปบ่อยๆตอนนี้วิบวับยังจังเช็คเครปแต่ยังยี่เครปต้องแบบบ้าใหญ่ยังเนื้อทับแบบบ้าเราจังไงตุ้มวิบบ้ากันด้วยเนื้อเป็ดธรรมดานั่นคือกินยี่ตายพิซซ่าโก้เรดิตัวต่อคนนี้อะไรนั่นจะมองบนประกาศตัดเสียเอาเอาบานประโยชน์แนวมุ่งมุ่งด้านการข่าวสเปอร์ด้วยก่อนสเปอร์เสียมองบนมามุ่งเตียนบอกว่าในมีสเปอร์ลุ่มฮัทก็เพื่อยังเรียนนักน้องสเปอร์มีเรียนให้ตัวน้องสเปิร์มลมพันธ์นับใบอันนับวัฏถ่ายยังโยบันปันนะฮะไอ้ทุกลมพันธ์ปันนะไอ้บริษัทจีเมียนสมงอลอาชันมันยมบานตัวไอ้ดอกเรียหรือคอมมอนงานเขาไปโตโอเคต่อแล้วยังดอกอะไรเลขปีเลขปีถ้าอยู่ระบุนี่เมลกุ๊กฮันน์อีเร่แต่ชิงกูตัวกว่าอียากิฮาเซโอเมเน่ก็ถ้าส้มสารบอลยี่ชิมันเพื่ออมปีเรื่องได้เตยแต่เฟอร์ประจำไงบอลเนี่ยถึงอ๋อคือยังเนี่ยเราได้มีเรื่องได้เตยแต่เฟอร์ไอ้ตรงเนี้ยกุ๊กฮันน์อีมันเนี่ยกุ๊กฮันน์อีเรื่องได้เตยแต่เฟอร์โดยจีซันก็สู้ก็สู้แต่ฮิมดูราโดกุ๊กฮันน์อีรีซอยอ่ะมันเนี่ยแต่ตามมีเรื่องได้เตยแต่เฟอร์ทุกใบจีบไปบ้ากระดาวยังนะยังตัวอังยังไม่ได้ก่อนใหญ่ท่าฉันนึกถึงเหวี่ยฮิมดูราโดไอวานนูราจอยอ่ะมันเนี่ยไอวานนูราจอยอ่ะยังยังสู้สักท่าเล่นจีมวยขมิ้นเล่นจีมวยขมิ้นปลายขมิ้นเรียนจมูกแข็งยังยืนแผลไปแล้วมั่วสู่สามเชียงตอนนี้ยังเป็นอะขย่มกราวไปจนเธอกะเทกุนหวยกราวจนเธอกะตัวเจียบบากราวตัวเจียฮอตเนยกันเฮ้ยก็เรียนจมูกแข็งยังไม่ตะกอดมีนกัวซ่าให้เป็นโกมวยปีอย่างเต้แต่ไปก็จนเธอกะตุ่มบ้าฮอตไม่ได้กอดเนยแต่ปลายเรียนจมูกไม่แม่เนี่ยยังมาพูดอาจประกาศประโยชน์อะไรนี่บ้านยังโดยจีบมาพูดยังอิริฮิมเทกุนหวยฮิมดูราโดฮันกูกอร์ยอดสมิธของบูเฮลแม่เนี่ยเวลาตุ๊บใบเชียทัวร์การฮอตกระด้อยก็ปรังไปริมพิซซ่าโก้โคเรได้มันจังไงตอนนี้ยังบางคนอาจประกาศบ้านเนี่ยปีประโยชน์มั้งนะใบนี่ใหญ่มีเรื่องอะไรได้บางคนกระทำทางมุกนั่งฟิการลางกระด้อยโดยเยอะยังฮิมโรโตอีรุลยอดสมิธแม่เนี่ยตุ๊บวิบบากกระด้อยยังนึกถ้าปรังไปทัวร์การยังตัวยังเปิดตุ้มนุ่งเอาตัวหน่อยจังไงถ้าทางมุกนั่งตัวชีวิบบากวิยังนากระด้อยทางกราวยืนในแต่ฝืนโดยฮอตมินเปียปอนดังค้างบุกเลยพิบูวีจิการสำหรับจะบ่อยเยอะการต่อสู้บ่อยเยอะนะตอนนี้ตอนนี้โอเคยังกระทาวิโตที่มือบ่อยเยอะมินทำดังจ้าบางคนอาจจะบานในปีกาบ่อปลายกาฝืนลมฮัตกระโดดเชียกาปราบปรามในวิจิกบ่อยเยอะตอนนี้คือฮารัวสมนัวสมงอแต่ต้นพิศาเครบางคนอาจจะมันงานกราวิโตหรือชัดบรรยมบานตอนนี้คือโอเคยังเอาคนสมัยการศึกษาจะบุกเนี้ยหายเยอะหนึ่งจุกเนี้ยในเมเดียกราวเตียนจุกเมเดียต่างๆเนี้ย